เอา เสียงข่อยคือแหบแบบว่ามันไปนำเลาะน้ำแบบ เสียงเข้าพรรษา แล้วเอาละว่าคาถงคาถา อุ อุ อา อา อิ อิ โอ โอ นะโม นะมัสวะ สาธุ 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 ละกุกุ สันโท โกนาคมโน ละกัสสโป โคตโม ละสีเอ้ยสี สีอริยเมตไตรโย ละคุณเอ้ยคุณ คุณบิดรมารดา คุณครูบาอาจารย์ ทั้งมนต์ศีลคุณทาน จงมาปลุก จงมาหวัง จงมากาง มาเลี้ยง มาเตียง โอ้ย แฟนพันธุ์แท้ข่อยเด้ ผู้ผาสองคนเนี่ย เนี่ย ลูกบักนิดกับลูกบักไหนสองคนเนี่ย เมื่อวานไป พ่อนิดก็สิลำติ ว่าสิ อุ้ย พะนะว่า เขาบ่อยากฟัง น่าสิแม่นพ่อแฟงเนาะ พะนะว่า ขึ้นต้นไม้อย่างดี ละฟัง บ่มัก ลงไปเด้อ จุกบ่ให้เงินซื้อขนมเด้อ แล้วเอาละมือ 10 นิ้ว จั่งว่าสาธุเด้อ ขอยอมือไหว้คุณครูสอนสั่ง ละมานั่งอยู่กับสมองข้างสะไล คุณดอกแม่ คุณดอกปอ คุณมุทิก่อนได้พญาแห่งยมพิบาล กับนั้นแล้วก็ตั้งคุณวิสุทธิ์เมตตาใส่แก้ว มาแห่งตรงกับดินรับกำสวย สาธุเด้อ ไหว้ดอกแม่เรือนไหลไก่ระยะข้างมันสีลำ ไหว้ดอกแม่ไหว้ไปเหมือนลูกกำคุณเนี่ยมาไต้ลาบ มื้อนี้แล้วหลายมาจู้จัดในสังลำวันนี้ วันนี้ละให้ดีเด้อทางอาจารย์ผู้สอนสั่ง สาธุเด้อละมานั่งอยู่กับสมองข้างนี้ พอดีแม่พอดีก้าวจากบาลาขึ้นสู่เวที แล้วยามหนึ่งพอดีหมอแคนยกเป่าอกยนเต้า หมอประดิษฐ์ก็ยังเอาตนเจ้าละเนาะ ออกว่านะคุณคุณครูบา ครูบาละให้มาอยู่กับสมองข้าอย่าหนี อย่าหนีสมองข้าอย่าหนี โอ้ คันแม่นบ่จืดนี่แสดงว่าคนสิมีอยู่หน้าห้าง ขนาดจืดก็ยังมีอยู่ แม่นบ่ได้หมาย แฟนพันธุ์แท้ว่าเด้นี่ อันกระเป๋าเนี่ยถือไพ่ไปไพ่มาแล้วขนาดเงินมันก็ได้เจ๊กว่า ถือกระเป๋าอ้างกว่า อ้างกว่าลำเด่น เนาะ ให้ยกแรกแหกหมาน ควายเป็นควายไป ไหว้อ้อย่อครูสะก่อนมันสิเป็นไปได้ เพิ่นว่า ศิษย์ผู้ใดลืมชาติประมาท คนศิษย์ผู้นั้นสิดังสิไปบ่ได้ มิฉะนั้นแล้วเฮาต้องระลึกนึกถึงคุณครูบาอาจารย์ผู้เพิ่นค้ำสอนมา ส่วนสิเป็นหมอลำนี่ก็ยากเติบอยู่พี่น้อง ฉะนั้นแล้วยุคนี้เป็นยุคใหม่ ยุคไฮเทค ยุคไอที ยุค AI AI ก็เป็นได้เด้หมอลำซุมื้อเนี่ย